언약시 임서은. 시간이 흘러 희미해지는 것이 있다면, 시간이 흐를수록 빛나는 것도 있습니다. 오랜 세월 동안 누구의 눈에도 띄지 않던 원석을 지하 갱도에서 발견하듯 그렇게 만났습니다. 면경에 쌓인 먼지를 닦아내듯 가슴에 쌓인 시간을 서로 닦아주겠습니다. 우리는 방황과 침묵의 고행길을 지나왔습니다. 내가 바람이었을 때 당신은 숲속의 나무였고, 내가 흐르는 물이었을 때 당신은 강가의 돌이었을 것입니다. 흩어지고 뭉쳐지고 그렇게 몇 곱이 흘러갔습니다. 마음이 흔들리지 않는 나이가 되어서 서로를 알아보게 된 까닭입니다. 오늘 손가락에 나누어 낀 인연의 고리는 원석을 갈고 닦아 빛나는 언약입니다. 바람과 나무와 물과 돌, 몇 겹의 세월을 누구에게도 발견되지 않은 사람, 내가 처음으로 발견한 시간이 흐를수록 빛나는 보석입니다.